자, 33번입니다. 제일 마지막에 이렇게 보면 웬만하면 답이 나온다라고 하는데요. 저는 이렇게 보고 답을 바로 구했습니다. 근데 이거는 좀 내공이 있어서 답이 구해졌는지는 모르겠지만, 저는 이제 멀리 봤을 때 이제 looking down from the high tower니까 이제 높은 곳에서 이제 멀리 이제 아래 내려보면 이 모든 사물들이 줄어들죠. 그죠? 줄어들어서 마치 뭐처럼, 토이처럼 보여지잖아요. 그래서 이제 어떻게 이 물체들이 느껴지는가 하면은 바로 이제 furthest plane에서 이 가장 멀리 있는 면에서 이 어떤 그 거리에서 이렇게 인지되어졌을 때 이게 작아지는 이야기가 나온단 말이에요. 그죠? 그럼 여기까지만 읽어도 이게 뭔 말이 얘기가 나오는가 하면 사이즈의 어떤 그 지속성에 있어서의 한계점이죠. 왜냐하면 기본적으로 멀리 있든 가까이 있든 원래의 객관적 사물은 크기가 변하지 않죠. 실제적으로 멀리 있든 가까이 있든 간에 객관적인 사실은 객관적으로 이 물체가 멀리 있다고 작아지고 가까이 있다고 커지는 게 아니잖아요. 원래는 그 크기 그대로인데 내가 느끼기에 멀리 있으니까 작게 느껴지는 거 아니에요. 그래서 뭔가의 한계를 느껴지는 건데 이런 이야기는 몇 번 많이 나오죠. 플레인 같은 경우는요. 이게 면인데요. 플레인 피규어 하면 평면 도형입니다. 솔리드 피규어 그러면 이게 입체 도형이죠. 입체 도형 그죠? 이렇게 아는 것처럼 이제 일단 면을 얘기하는 거예요. 자, 그렇죠. 그래서 이제 플레인이 뭐 비행기라는 뜻도 있겠지만 여기서는 그런 게 아니죠. 그죠? 답을 좀 대충 찾아버렸는데 그리고 이제 그걸 갖다가 이제 확인 작업을 하면서 이게 이제 사이즈에 관련돼서 자, 우리가 인지하는 데 있어서는 자, 다시 한번 이거 수능에서 맨날 하잖아요. 주관성과 객관성에 관련된 이야기는 수능에서 진짜 많이 다루고 있어요. 왜냐하면 우리 인간들은 객관적 세계를 갖다 그대로 보지 못하고 생물학적인 인지적 한계 때문에 이제 해석해서 세상을 보잖아. 그죠? 그런 이야기들이 수능에서는 넘사벽 문제로 나오는데 이게 워낙 많이 나오다 보니까 이 개념을 알게 되면 야, 이거 뭐가 생기죠? 생활의 지혜 같은 것들이 생깁니다. 어떤 현상에 대해서 사실은 내가 보는 것이 환상이죠. 그렇죠? 그리고 우리의 과거 이런 것들도 사실은 환상이고, 그죠? 과거를 우리는 고칠 수 있나? 있죠. 그렇죠? 나의 과거가 어두웠다고 생각하지만 그게 디딤돌로 볼 것인가? 그렇죠? 아니면 이제 걸림돌로 볼 것인가는 관찰자의 입장에 따라서, 미래를 보는 입장에 따라서 다르다. 역사를 보는 것도 역사에 대한 어떤 사실을 이제 전개한 것이 역사가 아니라 현재 니제 또는 미래 니제에 맞게끔 각색하는 것이 역사다. 이런 것들이 이제 수능 문장에 나온단 말이에요. 상당히 양자각적인 관찰자적 어떤 입장에서 보이는 게 또 다르게 보이는 거잖아요. 그죠? 그래 본다면 여기까지만 읽어도 이거 답이 이래 되는데 여기에 대한 어떤 이제 그 인지의 한계점 같은 거를 찾아볼 필요는 있죠. 그래서 이제 위에서 좀 보시면 바로 나오잖아요. 글로벌 리미테이션에서 이게 글로벌이란 말이 이제 그 세계적 어떤 그 한계라고 하지 말고 총체적 한계라고 보시면 되죠. 그죠? 여기 보면 이렇게 나오네요. All perceived at the sky라는 이 sky에서 우리가 보는 이제 달이나 별이나 태양 같은 것이 perceive라는 표현이 이제 인식되어지는 센스에 있어서 이 총체적인 어떤 리미테이션이 있고, 그죠? At about the same distance니까 사실은 태양보다는 이제 별이 더 멀리 있지만은 이게 어떤 한계 때문에 이제 스카이가 가장 이제 멀리 있는 요렇게만 지금 읽었죠, 그죠? 하드 리미트라는 표현에서 여기 나오네요, 그죠? 소위 말하는 furthest 그러니까 가장 멀리 있는 그 면이라고 불려지는 하늘이라고 보면 되겠죠, 그죠? 그래서 이제 만약에 이 observed person이나 object라는 이제 관찰되어지는 이 물체나 사람이 여기를 벗어나게 되면 이제 더 이상 이제 움직임이 안 느껴지고요. 오히려 이제 사이즈가 작아지어지는 뭐 하나의 어떤 리미테이션을 이렇게 느끼잖아요. 그러면 한번 봐요. 리미테이션, 리밋 이래서 여기까지만 읽어도 이거 같은데라고 조금 수능 고인물적인 말씀을 드렸는데 야, 니는 할 수 있잖아가 아니고 제 강의를 듣다 보시면은 왜 제가 찍는 방법 근데 사실 찍는 게 아니고 수능 문제가 이제 계속 이런 방식으로 나오게 되면 그렇죠. 환경 설정이 이렇게 되어 있으니 인간의 패턴이 문제를 내시는 분들은 이런 방식으로 문제를 낼 수밖에 없다라는 식으로 제가 설명해서 수능의 약간 응성함 이런 것들을 제가 계속 고발해 왔고요. 근데 그러한 가운데서도 실제적으로 수능에서의 함의는 제가 제대로 말씀을 드리죠. 그래서 이런 얘기가 나올 때마다 이게 우리가 느껴지는 퍼스펙티브란 말이 원근법도 되는데 왜 내가 어떤 자리에 있느냐에 따라서 물체를 보는 퍼셉션이 달라진단 말이에요. 근데 이것이
그 멀리 있다고 작아지고 가까이 있다고 커지는 게 실제로 커지고 작아지는 게 아니라 내가 그렇게 착각하고 망상하는 거잖아. 그죠? 객관적 세계는 물체는 그대로 있단 말입니다. 그죠? 이런 게 상당히 뭐랄까, 그죠? 보는 입장에 따라서 같은 시각, 같은 사건이라도 다르게 볼 수 있는 인간의 어떤 오류 이런 거에 관련돼서 수능에서는 굉장히 많이 나옵니다. 그래서 그런 개념으로 33번을 다시 한번 읽으시면 상당히 재밌을 겁니다. 자, 그래서 문제에 어떤 재미를 부여하는, 그리고 전체에 제대로 된 함의를 부여하고, 그리고 여기 이제 찍는 법, 그죠? 답을 구하는 법, 이 정도만 하면은 이제 이걸 가지고 여러분들이 영차 한번 해보시면 상당히 재밌고, 어, 이렇게 다음엔 틀리지 않을 겁니다. 자, 그래서 좀 이렇게 좀 다르게 이렇게 강의하는 사람도 하나 있어야 안 되겠습니까? 그죠? 자, 33번은 이렇게 마치도록 하겠습니다. 예, 33번 끝.